ఒకళ్ళా ఇద్దరా ఏకంగా 50 మంది దాకున్నది ఈ ఇడ్లీని తినటానికి. ఆహా! ఇడ్లీ కాదబ్బా! ఇడ్లీ ఫ్రై. ఇదొక అంటువ్యాధి పుట్టిందిలే అందరికీ. ఇడ్లీలేం తింటాము, కొత్తగా ఇడ్లీ ఫ్రైలు తింటామని అందరూ ఇడ్లీ ఫ్రై మొదలుపెట్టారబ్బా! అసలు దాని టేస్ట్ ఎలా ఉండిద్దో, ఎందుకు తింటారో నాకిప్పటి వరకు అర్థం కాదులే. వీళ్ళు కూడా ఎప్పుడో చేసిన ఇడ్లీ ముక్కల్ని కవర్‌లో నుంచి ఆ పెద్ద బాండీలో వేసి, అటు ఇటు బాగా కలిపి దాని మీద రకరకాల మసాలాలు, కారాలు వేసేసి బాగా కలిపారబ్బా! ఇదంతా ఇడ్లీ ఫ్రై. దీన్ని తినటానికి ఇంతమందొచ్చి నుంచున్నారు. ఏముందిరా దాంట్లో ఒక్కసారి మా తెలుగు రాష్ట్రాలకి వచ్చి చూడండి. ఇడ్లీ, నెయ్యి, చట్నీ ఎంత కమ్మగా ఉంటుందో. ఇదేం తెలియకుండా వాళ్ళకి నచ్చినట్టు తయారు చేసేసుకొని ఇడ్లీలు తింటున్నారబ్బా! టేస్ట్ అయితే జస్ట్ యావరేజ్ ఉంది. మరి దీనికోసం అంతమంది ఎందుకు నుంచున్నారో నాకు అర్థం కాలేదు. ప్లేట్ వచ్చేసి మళ్ళీ రూ. 50 అంట.